एक नंबर तुझी कंबर हाय चाल शेकी शेकी हाय किती सुंदर तुझं डिंपल जे पाहिजे ते घे एक नंबर तुझी कंबर हाय चाल शेकी शेकी हाय किती सुंदर तुझं डिंपल जे पाहिजे ते घे Okay, 1, 2, 3, start. He already start. Killing by eyes. He OG gangster. I love to the passion, to viral sensation, representing nation. पन्नकरे हजार. किती साधी simple तरी दिसते stylish. तुझ्या समोर फीकी baby बिल्ली. Stylish तुझं diamond तुझ्यासाठी काय पण तुझे नखरे हाय पण I like it. तुझं nose print, earring, eyelashes bling bling, highlighter, blush आणि lipstick, pink pink. Hey माझी girl, जाने వస్తాయండి. ఇప్పుడు ఈవినింగ్ ఒక 6 to 8 hours నానినాక ఇప్పుడు ఆ మినపప్పుని మంచిగా నానిపోయింది చూసారా. సో ఆ మినపప్పుని మిక్సీకి వేసుకోవాలి. ఇప్పుడు మనం ఏదైతే అటుకులు నానబెట్టుకున్నామో ఆ అటుకులు చూసారా మంచిగా ఫ్లఫీగా అయినాయి. సో ఇవి వాటర్ అనేది స్క్వీజ్ చేసేయాలండి. వాటర్ బెండ్ వేసుకొని అదే మినపప్పులో వేసేసుకోవాలి మనం. ఇప్పుడు ఈ మినపప్పు అటుకులు రెండు స్మూత్గా మిక్సీ పట్టుకోవాలి. కొంచెం వాటర్ వేసుకొని మిక్సీకి వేసుకోవాలి. చాలా స్మూత్గా పట్టాలండి మిక్సీ. స్మూత్గా ఉంటేనే బాగా వస్తాయి ఇడ్లీలు. ఇక్కడ చూస్తున్నారు కదా ఎంత సాఫ్ట్గా ఉండాలండి. బరకలు ఉండదు, స్మూత్గా ఉండాలి. సో ఇప్పుడు మనం ఆ రవ్వ నానబెట్టుకున్నాం కదండి, ఆ వాటర్ వంపేసి అందులోనే మిక్సీ పట్టుకున్న పిండి వేసి జస్ట్ చాలామంది ఏం చేస్తారంటే జస్ట్ ఇట్లా మిక్స్ చేసి పెట్టేస్తారు. సో ఇట్లా 2 to 3 times బీట్ చేసుకోవాలండి. తర్వాత సాల్ట్ వేసుకోవాలి. ఇప్పుడు ఇది మార్నింగ్ వరకు మంచిగా పులుస్తుందండి. చూసారా ఇది మంచిగా పులిసింది ఇప్పుడు ఇడ్లీ పిండి. సో ఇప్పుడు మనము ఇడ్లీ చేసుకునే ఇడ్లీ పాత్ర తీసుకొని అందులో ప్లేట్స్ అన్నీ బయటికి తీసి అడుగున కొన్ని వాటర్ పోసుకోవాలి. ఇప్పుడు ఇడ్లీ ప్లేట్స్కి ఆయిల్ రుద్దేసుకోవాలి మంచిగా. ఆయిల్ రుద్దితే ఇడ్లీ అనేది మనకి స్మూత్గా వెళ్తాయి అన్నమాట తీసేటప్పుడు. సో ఇప్పుడు ప్లేట్లు అన్నిట్లలో ఒక్కొక్క డ్రాప్ ఆయిల్ వేసుకొని ఇప్పుడు ఇడ్లీ వేసేసుకోవాలి అన్నిట్లలో. మీడియం ఫ్లేమ్లో 10 minutes, సిమ్లో ఒక 5 minutes కాగానే మనం మధ్యలో ఏంటంటే ఇట్లా తీసి తడి చేయితోటి ఇట్లా టచ్ చేస్తే మనకి అంటొద్దు. సో ఇట్లయితే మన ఇడ్లీ రెడీ అయినట్టు అనమాట. సో ఇప్పుడు బంద్ చేసి ఇంకా ప్లేట్లో సర్వ్ చేసుకోం. వేడి వేడి ఇడ్లీ రెడీ విత్ గట్టి చట్నీ.